พี่น้อง ข่าวการซื้อขายศิลปินช่วงนี้กำลังมาแรง โอ้โห เป็นดราม่าเดือดบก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 ในวงการหมอลำพี่น้องเอ๋ย บอสโนดลาวก็เลยมาเว้าว่าอดีตลาวก็เคยไปเว้าที่สิขอซื้อโตอีแม่เย็นจักจั่นดาวไพร อยู่เสียงอีสานคือกัน พะนะว่าน่ะ เรื่องนี้ฮู้กันแค่สี่คน คือมีเฮียหน่อย มีบอสโนดนี่ อีแม่เย็นจักจั่นดาวไพรกับพ่อเยอะ ฮู้กันแค่สี่คน ตอนนั้นเฮียหน่อยชวนลาวไปเฮ็ดวงหมอลำ เฮ็ดอีสานนครศิลป์ ลาวก็เลยว่า คันอีแม่เย็นมาอยู่นำลาว ลาวสิเฮ็ดอยู่ พะนะว่านั่นน่ะ บัดนี้พอแต่ไปหาแม่เย็น พี่น้อง เฮียหน่อยก็พาไปหาแม่เย็น เว้ากันสี่คน แม่เย็น พ่อเยอะ เฮียหน่อย บอสโนด แม่เย็นบอกว่า อย่าให้แม่ไปเถาะ แม่บ่ไปใด แม่สิขออยู่กับเสียงอีสาน แม่เกิดอยู่นี่ ชื่อดังอยู่นี่ ก็ให้แม่ดับอยู่นี่ ให้แม่อยู่กับเสียงอีสาน โอ้ย ลาวได้ยินจั่งซั้น บอสโนดไม่เสียใจเลยที่คุณแม่เย็นปฏิเสธ ยิ่งทำให้บอสโนดรู้สึกรักแม่เย็นมากขึ้น ว่าแม่เย็นนี่เป็นผู้ซื่อสัตย์ต่ออีแม่นกน้อยอุไรพร พี่น้องเอ๋ย แล้วก็เฮ็ดให้บอสโนดบ่รู้สึกว่าทำผิดต่อแม่นกน้อย ลาวกลับมาด้วยความรู้สึกที่ดีอกดีใจ ที่ได้ยินคำตอบอย่างนี้จากปากแม่เย็น เฮ็ดให้ลาวนั้นฮักแม่เย็น เชิดชูแม่เย็น งานศพแม่เย็นลาวซอย อุ้ย ลาวไปบ่แม่นไปเกือบซุมื้อพุ้นติ ลาวซอยค่านั่นค่านี่ ช่วยหลายอย่างมากๆ เพราะว่าตัวบอสโนดมีความศรัทธาในตัวแม่เย็น มีเห็นแม่เย็นเป็นไอดอล พี่น้องเอ๋ย แม่เย็นก็เคยเว้าหลายเทื่อแล้วว่า มีผู้อื่นมาชวนไป แม่ก็บ่ไป แม่เกิดอยู่นี่ แม่ดังอยู่นี่ ก็ขอดับอยู่นี่ สิอยู่นำอีแม่นกน้อยอุไรพร จนว่ามื้อสุดท้าย แล้วลาวก็เฮ็ดได้ คือกับคำเว้าอีลาวอีหลี ลาวบ่ไปใดพี่น้อง ถึงแม้ว่าเสียงอีสานจะมีขาลง จนวูบเกือบจะดับ แต่แม่เย็นก็ไม่หนีไปไหน เว้าพื้นระดับฝีมือแม่เย็น คันว่าอ้าปากสิไปใด มีแต่คนสิอ้าแขนรับพุ้นล่ะ อีแม่ข้อยเอ๋ย ลาวเป็นศิลปินที่มากด้วยความสามารถ ถึงบทถึงบาท เล่นแสดงนี่โตโต ลางเทื่อนั่น งานใดบ่มีอีแม่เย็น เขาเจ้ารู้สึกว่าบ่ม่วนพุ้นตั๊ว โอ้ย สุดยอด สุดยอด แม่เย็น พี่น้องเอ๋ย หั้นละ บอสโนดลาวก็เลยออกมาเว้าเรื่องแม่เย็น ลาวศรัทธาในตัวแม่เย็น ข้อยก็ฮักอีแม่เย็นคือกัน ถึงแม้ว่าอีแม่เย็นสิเบิดบุญไปแล้ว อีแม่เย็นก็ยังอยู่ในใจเสมอ สาวจันทร์ศรีอมยิ้มแล้วเขามักเป็นตาหน่ายเด้อ เถียงกันกับแม่ใหญ่แหลม ข้อยก็มักเป็นตาหน่ายเด้อ เป็นไอดอลข้อย มักกะดอกกะเดี้ยกอ ให้เจ้าไปเป็นนางฟ้าอยู่เมืองฟ้าเมืองสวรรค์ ไปฟ้อนแอฟ้อนแอ่น ใส่ชุดงามๆ เสพความสุขอยู่เมืองฟ้าเมืองสวรรค์พุ้นเด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ